아마도 저작권.悪いが、せっかくだから。お酒をどうぞ。100円ね。はい。 60년대입니다. 財布箱は財布どこ行った？財布箱財布。 컴퓨터에서만 노래 다 지운 다음에 올리지 않을까 싶긴 한데 좀 오래 걸릴 것 같긴 해요. 일단 촬영 일자 같은 경우는 4월 4월이 다시 4시구나. 6월 14일. 열심히 10년 브룬 포트 샬럿 쪽이나 아드베 알라키 노박스는 46,000원이면 그러니까 세금 포함. 두 개 가격 나쁘지 않은 편. 29도 괜찮습니다. 일본에서는 괜찮은 가격. 대만이 워낙 싸가지고. 이건 이제 몰트락 로얄 블라큘라. 맥은 아직까지 있어. 캐퍼도닉 스프링뱅크 아드백 하우스 리저브, 그리고 글렌 알라키랑 하바나. 후지 2022 아드백 리뷰 20년 4개 시리즈. 요거 그 달모가 우측 거입니다. 바뀐 건데 정가가 132,000원인데 나쁘지 않은 편이죠. 싸다 정가보다. 여기랑 이쪽이나 저쪽에 그 히비키 백큐현이 지금 추가가 안 되고 있어가지고 추가되면 한번 보여드리겠습니다. 그 2026은 가격 참고하시고. 한유나 노래 소리가 뭔가 작아졌다. 아리가또. 미카 퓨어도 정가가 3,520인데 지금 이 가격에 패션이고, 알라커터도 정가가 16,500원 그랬어. 캐스코 오너의 리벳 라프로 10년 딘스턴 러포다 스카파
아마 그러니까 이거 유자 패스하고 이거 사부로마로 5번인데 일반이네. 윌리엄슨 12 시나노야 거. 이거는 블랙 에더 링코드 12년. 뭐 이건 보시면 아시겠죠. 롱그원 발매약은 그대로 있고 이제 글램 카담 9년 시나노야 거. 이거 밖에 보여주고 끝내죠. 물건이 많이 빠졌긴 했습니다. 내 머리도 뭔가 빠지는 느낌이긴 한데. 잠깐 한국 갔다가 또다시 돌아와야 돼가지고 아마 당분간 영상이 없지 않을까 싶습니다. 웬만해서는 다 저걸로 할 것 같아요. 저 뭐냐 커뮤니티 이거 86,000번대에 104,500이니까 나쁘지 않지 않을라나? 케빈 거 말씀하시면 제가 가게 측에 말해서 그 뭐 입금한 다음에 제가 그 구매 도와드릴 수는 있으니까 전국 배송 가능하거든요. 진짜 뭐 구매하시는 분 있으면 말씀해 주시면 감사할 것 같습니다. 니카 쪽도 이렇게 있고 샵 재고입니다에서 올린 것 중에 케빈 재고도 좀 있어요. 69,300이면 나쁘지 않네요. 뭐 대충 이렇게 있습니다. 7분 정도 되는데 뭐 예약할 거 있으시면 언제든 연락 주십시오. 그럼 수고 됐어요.